나는 두 눈을 꼭 감았다. 잠들기 위해서가 아니었다. 나는 그저 보고 싶지 않아서, 내가 애써 외면해온 진실을 마주하고 싶지 않아서 그렇게 했다. 내 방 문이 닫히며 아주 작은 딸깍 소리가 났다. 하지만 그 고요한 밤중에 그 소리는 마치 내 마음속 깊은 곳에서 무언가가 산산이 부서지는 소리처럼 크게 들렸다. 복도에서 들려오던 조심스러운 발소리는 점점 멀어지더니 이내 처마를 두드리는 빗소리에 묻혀버렸다. 나는 여전히 꼼짝하지 않고 누워 있었다. 얇은 이불 끝자락을 꼭 쥔 채 등은 문 쪽으로 돌린 채 숨결마저 죽이며 내가 깨어 있다는 것을 들키지 않으려 했다. 바닷바람이 밤중에 문틈으로 스며들어 차가운 소금기 섞인 냄새를 내 얼굴에 실어왔다. 그 바람은 막 터져 나온 뜨거운 눈물을 더욱 시리게 했다. 밤은 이미 삼경을 넘겼다. 벽에 걸린 시계가 3번 똑똑 울렸다. 하지만 그 한 번 한 번의 소리가 마치 심장을 찌르는 듯 아프게 느껴졌고 내가 가장 두려워하던 밤이 드디어 찾아왔음을 일깨워 주었다. 그 순간 내 마음은 한없이 혼란스러웠다. 방금 전 그 장면이 여전히 내 머릿속에 깊게 새겨진 흉터처럼 또렷이 떠올랐다. 내 며느리 한수진이 조용히 문을 밀고 들어오던 모습, 복도에서 스며든 희미한 불빛에 비친 그녀의 비스듬한 몸짓, 주위를 두리번거리던 그 눈빛, 그리고 내 오래된 나무장롱 쪽으로 다가가던 그 걸음까지. 그 장롱은 수년 동안 내가 지켜온 것이었다. 낡은 옷 몇 벌, 오래된 서류 몇 장, 그리고 병들고 늙어 남에게 패 끼치지 않으려고 평생 모아둔 적금 통장 하나. 그뿐이었다. 그런데 오늘 밤 나는 이 자리에서 그저 가만히 누워 서랍이 열리는 소리, 서류가 스르륵 넘겨지는 소리, 장롱 한 구석에서 비닐에 싸둔 서류들이 끌려 나오는 소리를 들어야 했다. 그 소리 하나하나가 밤의 어둠 속에서 내 오랜 믿음을 베어내는 칼날 같았다. 나는 그동안 스스로를 달래며 수진이는 단지 서툴 뿐이라고, 처신이 어색할 뿐이라고 믿으려 했었다. 내 아들 박준호 역시 그저 일에 치여 노모에게 마음 쓸 여유가 없을 뿐이라고 스스로를 위로했다. 언젠가 모든 게 달라지리라. 지금의 이 서운함은 잠시일 뿐이라 희망을 품었다. 하지만 그 밤, 그 뒤적이는 소리 속에서 내 모든 희망은 바닷가 아침 안개처럼 사라져버렸다. 내 눈물은 뜨겁게 솟아올라 베개를 적셨다. 나는 더 이상 흐느껴 울 힘조차 남지 않았고 누군가가 이 울음을 듣고 가엾게 여겨주길 바라는 마음도 사라졌다. 나는 그의 발소리가 점점 멀어지다 이내 처마 끝에서 떨어지는 빗소리에 섞여 사라지는 것을 또렷이 들었다. 그리고 나는 그저 그 자리에 누운 채 텅 빈 가슴과 한 번 한 번 고통스럽게 뛰는 심장 소리만을 느꼈다. 나는 눈을 떠 캄캄한 천장을 바라보며 마음이 찢어지는 듯했다. 밖에선 여전히 빗방울이 떨어지고 바람은 틈새를 스쳐 스며들며 뼛속까지 시리게 했다. 나는 그 순간 알았다. 이제 나는 이 집에서 더 이상 설 자리가 없다는 것을. 한때 가정이라 불렀던 이 집에서 나는 더 이상 어머니도 가족도 아니었다. 그저 늙고 초라한 그림자일 뿐, 그들이 탐내는 적금 통장을 가진 한 존재일 뿐이었다. 그 밤 빗소리가 끊임없이 이어지고 시계 초침 소리만이 정막을 깨우는 그 속에서 나는 스스로에게 다짐했다. 이제 떠나야 한다. 더 머무른다면 나는 더 이상 내가 아닐 거야. 이 집에서, 내가 집이라 불렀던 이곳에서 나는 서서히 죽어갈 거야. 밖에선 빗방울이 낡은 양철 지붕을 두드리며 긴 밤에 한숨 같은 소리를 냈다. 나는 그저 몸을 움직이지 않고 누워 있었다. 바닷바람의 냉기가 피부를 스미듯 파고들고 시계 초침 소리가 한밤의 무게를 더욱 짓누르는 듯 내 마음을 무겁게 했다. 잠 없는 밤, 꿈도 환상도 없는 밤. 오직 어둠과 빗소리, 그리고 그 어느 때보다 선명하게 다가온 진실만이 남아있었다. 나는 이 집에서, 한때 가정이라 불렀던 이곳에서 밀려난 존재라는 사실을 더 이상 속일 수 없었다. 그런데 희미한 새벽빛이 낡은 커튼 틈새로 스며들어 습기 어린 바닥을 비출 때 내 마음 한켠에 남아있던 작은 끈이 나를 붙잡았다. 바로 내 사랑스러운 손자 민호의 동그랗고 순수한 눈망울이었다. 그 눈동자는 수많은 날들의 쓰라린 말들 속에서 내가 견딜 수 있는 유일한 위안이었다. 고열에 시달리던 밤,
내 마른 손가락을 꼭 쥐고 잠들던 그 작은 손, 단조로운 식사 시간마다 맑게 울리던 할머니라는 그 맑은 목소리. 나는 눈을 감고 깊이 숨을 들이켰다. 몸이 떨리고 추위와 피곤함 그리고 갈기갈기 찢어진 마음이 그 떨림을 더했다. 나는 스스로에게 말했다. 민호를 위해서 조금만 더 있어 보자. 조금만 더. 아직 할머니 이야기를 들어야 하잖아. 아직은 할머니 품이 필요한 아이잖아. 그래서 빗소리가 조금 잦아들 무렵 나는 간신히 몸을 일으켰다. 한밤중 웅크린 채 누워있던 탓의 다리는 저릿저릿했다. 나는 어깨가 헤어진 낡은 니트 하나를 걸치고 내 마음의 상처를 묵묵히 지켜본 그 방문을 열었다. 차갑고 습한 바람이 문틈을 타고 들어와 거의 다 휘어진 내 머리칼을 스치며 온몸을 오싹하게 했다. 집안은 여전히 적막했다. 누구도 깨어나지 않았고 내가 이 집을 지배하던 시절 아침마다 나던 밥냄새도 사라져 있었다. 나는 느리지만 단단한 걸음으로 방을 나섰다. 그리고 다시 스스로에게 속삭였다. 조금만 더. 나는 아직 견딜 수 있다. 민호를 위해서라면 더 참을 수 있다. 그렇게 새로운 하루가 시작되었다. 내 작은 손자를 향한 사랑 하나로 또 하루를 버텨내기 위한 나날들이 열렸다. 그날 밤 이후 나는 그림자처럼 집안에 머물렀다. 한때 내가 애써 가꾼 이 집의 벽돌 하나, 마루 하나, 구석구석에 스며든 추억 속에서 나는 더없이 외로운 존재가 되어 살아갔다. 새벽이면 누구보다 먼저 일어나 말없이 마당을 쓸고 흩어진 장난감을 주워 담고 식탁을 닦으며 아침 식사를 준비했다. 누구의 지시도, 누구의 칭찬도 필요하지 않았다. 나는 그저 그렇게 했다. 스스로에게 나는 여전히 존재한다고, 이 집에 여전히 의미 있는 사람이라고 믿고 싶었기 때문이다. 나는 여전히 스스로 다짐했다. 민호를 위해서라면 참아야지. 그 애가 나를 필요로 하는 한 나는 견딜 거야. 하지만 날이 갈수록 내가 하는 모든 일은 오히려 집안의 공기를 더 무겁게 만들 뿐이었다. 어느 아침 나는 조심스레 부엌에 들어가 전날 남은 국을 데우고 아침상을 차리려 했다. 아들이 보며 엄마가 다 준비해줬구나 하고 따뜻한 눈길을 주거나 어린 시절 학교에 보낼 때 손에 따뜻한 도시락을 쥐어줄 때처럼 작은 감사의 말 한마디라도 들을 수 있길 바랐다. 하지만 내가 다 준비하기도 전에 수진이 부엌으로 들어오며 공간을 가르는 듯한 날 선목소리로 말했다. 어머니, 제가 할게요. 어머니가 부엌에 들어오시면 제가 치우느라 더 힘들잖아요. 나는 순간 멈춰서서 떨리는 손으로 국자를 식탁 위에 내려놓았다. 나는 단지 돕고 싶었고 조금이나마 짐을 덜어주고 싶었다고 말하고 싶었지만 그 말은 입 밖에 나오기도 전에 수지는 고개를 저으며 한숨을 쉬며 말했다. 나이 들면 그냥 귀찮은 일만 만들지 쓸모가 없어요. 나는 말없이 돌아서며 고개를 숙이고 억눌린 서러움을 꿀꺽 삼켰다. 허리는 나이 때문이 아니라 쌓여가는 서러움에 더 굽었다. 식사 시간도 마찬가지였다. 예전에는 밥상을 내올 때면 식구들이 둘러앉는 모습을 보며 설레었고 밥이 아무리 검소해도 그저 기뻤다. 그런데 이제는 밥상 위에 차갑게 식어버린 음식, 흩어진 그릇과 젓가락만이 남아있었다. 식은 밥 한 공기와 뼈가 더 많은 생선 몇 조각이 책상 끝에 마지못해 올려져 있을 뿐이었다. 수지는 날 힐끔 보며 무심하게 말했다. 어머니 드신 줄 알았죠? 따로 드세요. 나는 말없이 자리에 앉아 목이 메인 채 식은 밥을 꼭꼭 씹었다. 배가 고파서 먹는 것이 아니었다. 괜히 귀찮게 한다는 말을 듣고 싶지 않았고 민호가 혹여 밥을 거르는 할머니의 모습을 보고 마음 아파할까 두려웠기 때문이다. 밤이 되면 온 집이 잠든 뒤에도 민호는 살금살금 내 방으로 들어와 품에 안기며 말했다. 할머니, 이야기 더 해줘요. 나 할머니 이야기 듣는 거 좋아. 나는 그 작은 아이의 부드러운 머리칼을 쓰다듬으며 이야기를 꺼내려 했지만 목이 메어 말이 나오지 않았다. 이야기하는 것은 손자에게 들려주기 위함이었지만 한편으로는 그저 스스로에게 마지막 남은 온기를 붙잡기 위한 것이었다. 하지만 그것마저도 점점 멀어졌다. 어느 밤 내가 책을 막 펼치려던 순간 수진이 문을 벌컥 열며 마지막 남은 따뜻함마저 끊어버리듯 단호하게 말했다.
민호야, 늦었어. 어서 방에 가서 자. 할머니는 늙어서 쉬어야 돼. 그만 귀찮게 해. 민호는 놀란 듯한, 어쩐지 겁먹은 듯한 눈빛으로 나를 바라보더니 고개를 떨군 채 작은 발걸음을 질질 끌며 엄마를 따라 나갔다. 나는 그저 그 모습을 멍하니 바라보며 가슴이 저미는 걸 느꼈다. 그날 밤 나는 잠을 이루지 못했다. 침대 가장자리에 앉아 시계 초침 소리, 틈새로 스며드는 바람 소리, 그리고 쓸쓸히 울리는 내 심장 소리만을 들었다. 날이 갈수록 나는 여전히 말없이 집을 쓸고 흩어진 물건을 주워 담고 손자의 옷을 개며 살았다. 숨 한 번 쉬는 것도, 손 하나 까딱하는 것도 조심스러웠다. 괜히 누군가에게 귀찮게 될까봐, 또 야단 맞을까봐 두려웠다. 나는 민호를 위해 남았다. 그 맑은 눈동자, 내 손가락을 꼭 쥐던 그 작은 손을 위해. 하지만 시간이 갈수록 그 끝마저 점점 약해졌다. 손자의 눈빛은 점점 조심스러워졌고 내 방에 들어오는 걸음도 점점 드물어졌다. 그리고 나는 알았다. 언젠가는 그 아이조차도 더 이상 할머니의 품을 필요로 하지 않게 될 거라는 것을. 그리고 나는 떠나야만 한다는 것을. 이 집을, 누구도 주워 담지 않는 흩어진 가족의 조각들을 나는 떠나야만 한다. 그 후 몇 날 밤 나는 여전히 뒤척이며 어두운 천장을 바라보았다. 시계 초침 소리, 문틈 사이로 스며드는 바람 소리, 그 차가운 바람이 가슴 깊숙이 스며들었다. 매일 아침 눈을 뜰 때면 나는 스스로에게 다짐했다. 조금만 더 견디자. 민호를 위해, 남은 마지막 정도를 위해. 그러나 날이 갈수록 나는 점점 더 뼈저리게 느꼈다. 나는 이 집에서 남이 되어버렸다는 것을. 민호의 눈빛은 점점 어색하고 당황스러워졌다. 내 방에 들어오는 발걸음은 점점 느려지고 마치 어머니에게 혼날까 두려운 듯 조심스러워졌다. 나의 식사, 나의 잠, 나의 숨소리마저도 이 집에서 모두에게 짐이 되는 듯했다. 그리고 어느 밤 나는 침대 가장자리에 앉아 구석에 놓인 빨간 여행 가방을 바라보았다. 나는 알았다. 이제 때가 왔다는 것을. 그날 밤 바닷바람이 문틈 사이로 불어와 며칠째 희미하게 빛나던 수면등을 꺼뜨렸다. 빗방울이 처마 끝에 양철 지붕을 두드리며 떨어졌고 그 소리는 마치 내 외로운 심장이 두드리는 소리 같았다. 나는 침대 옆에 앉아 손을 여행 가방 위에 얹었다. 오랜 세월 동안 나는 그 가방에 손을 대지 않았다. 이런 상황에서 그것을 쓰게 될 줄은 꿈에도 몰랐기에. 그 빨간 여행 가방은 그 옛날 나는 대학에 합격한 준호에게 주기 위해 추운 겨울밤마다 허리를 굽혀 바느질하고 설거지를 하며 푼푼히 모은 돈으로 샀던 것이었다. 그 가방은 한때 내 자랑이자 사랑과 희망을 담아 아들에게 건넸던 선물이었다. 그런데 이제 그 가방은 말없이 떠나는 늙은 어머니의 마지막 짐이 되었다. 나는 옷장을 열어 낡은 옷 몇 벌을 꺼내 가지런히 접어넣었다. 그리고 수십 년 지켜온 적금 통장, 빛바랜 사진 몇 장을 조심스레 넣었다. 시골의 작은 집 앞에서 남편과 나란히 서 있던 사진, 엄마 목에 매달려 웃던 어린 준호의 사진, 아장아장 걸으며 내 품에 안기던 민호의 사진. 나는 사진 위로 손을 뻗었다. 수많은 기억이 밀려와 눈시울이 붉어졌지만 더 이상 눈물은 나오지 않았다. 나는 이미 울 만큼 울었으니. 나는 어깨가 해진 낡은 니트를 걸치고 색이 바랜 손뜨개 목도리를 둘렀다. 문을 열기 전 방 안을 마지막으로 둘러보았다. 얼룩진 내벽, 누렇게 변색된 커튼, 긁힌 나무 책상, 내 몸의 형태대로 꺼져버린 낡은 여. 모든 것이 외로움의 숨결을 머금고 있었다. 나는 가볍게 옷장과 창틀을 손끝으로 쓸었다. 마치 그간의 인내와 고통을 쓰다듬듯. 나는 문을 살그머니 열었다. 그들이 잠에서 깰까봐. 한때 나를 엄마, 할머니라 불렀던 그 사람들이 더 이상 나를 가족으로 보지 않게 된 그들 앞에서 조용히 떠나고 싶었다. 문턱에 서서 나는 깊게 숨을 들이마셨다. 차가운 공기가 스며들며 머리칼을 살짝 흔들었고 내 숨결마저 얼어붙는 듯했다. 나는 마지막으로 집을 돌아보았다. 한때 청춘과 희망을 모두 바쳤던 그 집은 이제 지친 마음을 가두는 빈 껍데기일 뿐이었다.
나는 여행 가방을 끌며 방을 나섰다. 바퀴가 타일 바닥을 긁는 소리가 새벽의 정적 속에 이별의 소리처럼 울려 퍼졌다. 나는 복도를 지나 빈내음이 스민 철문을 지나 수년간 그 자리에서 아들과 손자를 기다리던 그 현관을 지나 걸어 나왔다. 이젠 아무도 나를 붙잡길 바라지 않았고 누구의 배웅도 기대하지 않았다. 밤의 거리는 고요했다. 빗소리만이 잔잔히 내리고 바닷바람이 멀리서 윙윙거렸다. 나는 여행 가방을 끌며 빗물 고인 웅덩이를 하나하나 지나며 걸었다. 걸음은 느렸지만 단단했다. 걸음 한 걸음마다 수년간 내 어깨를 짓눌러온 짐을 조금씩 내려놓는 듯했다. 나는 알았다. 나는 도망치는 것이 아니다. 나는 그저 나 자신을 구하고자 하는 것이었다. 이제는 누군가의 그림자도 짐도 아닌 온전히 사람으로 살 수 있는 곳을 향해 나아가는 것이었다. 그날 밤 바닷가 도시의 가랑비 속에서 나는 조용히 집을 떠났다. 아무도 몰랐고 아무도 배웅하지 않았다. 하지만 수년 만에 처음으로 내 마음은 이상하리만큼 가벼웠다. 밖에선 빗소리가 여전히 일정한 박자로 내리고 여행 가방 바퀴 소리와 하나가 되어 어두운 길 위를 스쳤다. 거리는 기이할 정도로 적막했다. 가로등의 희미한 불빛이 웅덩이에 비춰져 마치 내 안에 남은 슬픈 기억의 얼룩처럼 번졌다. 나는 걸었다. 추위와 피곤함에 다리가 떨렸지만 걸음마다 마음은 조금씩 더 가벼워졌다. 그 빨간 여행 가방은 옷이나 서류 때문이 아니라 그 안에 내가 살아온 세월의 희생과 깨진 사랑의 조각들을 담았기에 무거웠다. 나는 뒤돌아보지 않았다. 등 뒤 집은 불이 꺼져 있었고 마치 그 안에 나라는 엄마, 할머니가 한때 부엌에서 흘린 밥알 하나, 깨진 그릇 조각 하나를 주워 담던 존재였다는 흔적조차 없었던 듯 고요했다. 철문은 이미 내 뒤에서 닫혔다. 그 철문은 내 마음에 안고 살았던 기대와 스스로를 속이며 기다려온 담례마저도 함께 닫아버렸다. 앞에는 외곽으로 향하는 길이 펼쳐져 있었다. 바닷바람이 더 세차게 불어와 짠내가 살갗을 파고들며 뼈마디마저 시리게 했다. 그런데 그 냉기가 오히려 나를 그 어느 때보다 또렷하게 깨어있게 만들었다. 나는 알았다. 오늘 밤 나는 마침내 스스로를 억누르고 기다림에 매달리던 그날들에서 벗어났다는 것을. 나는 버스 정류장에 도착해 차가운 철제 벤치에 앉았다. 빗소리가 지붕 위에서 속삭였고 바람은 고층 빌딩 틈새를 헤집으며 울었다. 밤의 도시는 내 마음만큼이나 쓸쓸했지만 그 쓸쓸함은 더 이상 내 어깨를 짓누르지 않았다. 그것은 그저 이제 막짐을 내려놓은 한 사람이 느끼는 담담한 슬픔이었다. 야간 버스가 다가왔을 때 나는 여행 가방을 끌고 올라타 창가에 앉았다. 빗물에 젖은 유리창 너머로 거리의 불빛은 번져 흐릿해졌고 점점 멀어졌다. 나는 익숙한 거리들이 뒤편으로 사라지고 불 밝힌 건물들이 어둠에 삼켜지는 걸 바라보았다. 모든 것이 오래된 영화처럼 흘러갔다. 각 장면이 하나하나 내 마음의 상처를 되짚었다. 그리고 도시가 멀어지고 이제 창밖엔 어둠과 엔진 소리, 빗소리만이 남았을 때 나는 살며시 눈을 감았다. 내 마음속에 그 어느 때보다 뚜렷한 생각이 떠올랐다. 내일은 새로 시작하자. 나만의 평온이 있는 곳에서. 야간 버스는 나를 시끌벅적한 도시에서 멀리 데려갔다. 한때 내 모든 생을 쏟아부었던 그 집에서도 멀어졌다. 버스가 바닷가 작은 마을에 멈췄을 때 막 새벽이 밝아오고 있었다. 밤비가 남긴 회색 구름 사이로 아침 햇살이 옅게 스며들어 물기 어린 도로 위에 가느다란 황금빛을 뿌렸다. 바닷내음과 이슬 머금은 들풀 향기가 뒤섞인 신선한 공기에 나는 깊이 숨을 들이켰다. 그리고 참으로 오랜만에 가슴속이 이상하리만큼 가벼워짐을 느꼈다. 나는 빨간 여행 가방을 끌며 좁은 골목을 걸었다. 낯설면서도 마치 새로 태어난 듯한 설렘이 마음속에 일렁였다. 나는 바닷가 야자수 곁에 자리한 낡은 목조 가옥 2층의 작은 방 하나를 얻었다. 방은 고장 10평 남짓. 세월의 빛바랜 회색 나무벽과 작은 창 하나가 멀리 바다를 내다보고 있었다. 방 안에는 깔끔하게 정리된 1인용 침대와 모서리가 다른 나무 책상, 작은 가스레인지가 있었다. 좁은 발코니엔 시장에서 산 국화 2화분을 놓기에 딱 알맞았다. 첫날
나는 창문을 활짝 열었다. 바닷바람이 방 안으로 스며들어 곰팡내를 씻어내고 얇은 햇살이 벽에 얼룩을 말려주었다. 나는 멀리 바다를 바라보며 물결 소리를 마음에 담고 바람이 거의 백발이 된 머리카락을 스치는 걸 느꼈다. 수년 만에 처음으로 나는 더 이상 짐이 아니었고 더 이상 누군가의 눈치를 볼 필요도 집안에서 발소리조차 조심할 필요도 없었다. 아침마다 나는 일찍 일어나 낡은 니트를 걸치고 시장에 가서 채소, 생선, 감자, 콩을 조금씩 샀다. 이곳 사람들은 소박하고 따뜻했다. 그저 간단한 말 한마디가 어찌나 가슴을 데워주는지 몰랐다. 아주머니, 근처에 사세요. 날씨 좋을 땐 바닷가로 산책 나가요. 오늘 생선 막 들어왔는데 정말 싱싱해요. 아무도 나에게 어디서 왔냐고, 과거에 어떤 삶을 살았냐고 묻지 않았다. 그저 이곳의 소박한 삶의 리듬 속에 내가 스며드는 느낌이었다. 더 이상 나는 이방인이 아니었다. 나는 내 손으로 소박하지만 온전한 한 끼를 준비했다. 따뜻한 미역국 한 그릇, 노릇노릇 구운 생선 한 접시, 윤기 나는 흰쌀밥 한 공기. 나는 천천히 꼭꼭 씹어 먹었다. 더 이상 누구의 눈치를 보며 급히 삼키지 않았고 흘린 밥알을 허리 굽혀 주어 담지도 않았다. 나는 그릇 하나하나를 손으로 씻고 탁자 구석구석을 닦으며 발코니에 화분 하나하나에 물을 주었다. 그 작은 일들이야말로 내가 누군가를 만족시키기 위해서가 아니라 스스로 살아있음을 느끼게 해주었다. 저녁이 되면 나는 발코니에 작은 의자를 내놓고 앉아 바닷가에 부딪히는 파도 소리를 들었다. 골목 어귀에서 뛰노는 아이들의 웃음소리, 짭짤한 바닷바람이 살갗을 스치는 감촉을 느끼며 해가 야자수 너머로 저물어가고 그 빛이 방 안을 따뜻하게 물들였다. 나는 그저 앉아 있었다. 마음은 고요했고 더 이상 아프지 않았다. 주머니 속 전화기는 때때로 울렸다. 여전히 준호의 번호였다. 여전히 미안하다는 메시지, 놓친 전화들이 이어졌다. 나는 전화를 끄지도 번호를 바꾸지도 않았다. 그저 더 이상 받지 않았다. 나는 더 이상 화가 나지 않았다. 단지 더 이상 바라고 있지 않을 뿐이었다. 그들이 스스로 놓아버린 것을 이제 와서 붙잡고 싶지 않았다. 하루하루가 지나며 나는 새로 태어난 기분이었다. 나는 더 이상 부엌 바닥에 떨어진 밥알을 줍던 엄마가 아니었고 어둠 속에서 숨죽이며 살던 늙은 여인이 아니었다. 나는 나였다. 나이 들었지만 충만하고 평온하며 자유로운 여자였다. 작은 마을의 삶은 어느새 내 삶의 일부가 되었다. 일정한 리듬으로 부딪히는 파도 소리, 바람이 낡은 나무 지붕을 스치는 소리, 골목에서 들려오는 아이들의 웃음, 이 모든 소리가 내가 오랫동안 찾아 헤맨 평화로운 음악 같았다. 아침이면 나는 창문을 열고 바닷내음을 가슴 가득 들이마시며 마치 평생 짊어졌던 짐을 내려놓은 듯 마음이 가벼웠다. 저녁이면 나는 발코니에 앉아 붉게 물든 바다를 바라보며 바닷바람에 머리칼을 맡기고 그 짠내가 숨결 속으로 스며드는 걸 느꼈다. 나는 씻겨 나가는 듯했다. 오랜 세월의 서러움과 참고 견딘 날들이 그 바람에 날아가 버리는 것 같았다. 하지만 이 고요함 속에서도 과거의 부름은 다가왔다. 전화기는 여전히 울렸다. 그 끊어진 줄을 붙잡으려 애쓰는 목소리였다. 나는 익숙한 이름이 뜬 화면을 바라보며 더 이상 마음이 저리지 않았다. 그저 오래된 슬픔 하나를 조용히 접어둘 뿐이었다. 나는 알았다. 이제 그 과거가 나의 침묵과 마주해야 할 시간이라는 것을. 그리고 나도 이제 그 늦은 부름을 평온히 들으며 흔들리지 않고 기다리지 않게 되었다는 것을. 그날 저녁, 태양은 바다 끝으로 천천히 저물며 붉은 빛을 물결 위에 뿌렸다. 바닷바람은 발코니로 스며들어 내 머리칼을 살며시 스쳤고 짠내는 내 숨결 속에 스며들었다. 나는 작은 방을 정리하며 낡은 나무 탁자를 닦고 있었고 그때 전화기가 울렸다. 정적을 깨는 벨소리는 낯선 소리처럼 들렸다. 마치 내가 굳게 잠갔다고 믿었던 과거의 문을 두드리는 소리 같았다. 화면에는 준호라는 이름이 깜빡이고 있었다. 내 심장은 순간 움찔하며 박자를 놓쳤다. 긴 벨소리가 마치 보이지 않는 손이 나를 붙잡으려 애쓰는 듯 이어졌다. 나는 그저 서 있었다. 화면 불빛은 점점 어두워지다 꺼졌다. 바닷바람은 창틈을 지나고
파도는 여전히 해안에 부딪히며 작은 방 안은 다시 고요해졌다. 내 마음속엔 무언가 미묘한 파문이 일었다가 다시 가라앉았다. 잠시 후 첫 문자가 왔다. 떨리는 글씨였다. 엄마, 엄마 어디 계세요? 너무 걱정돼요. 제발 엄마, 한 번만 답해주세요. 나는 침대 가장자리에 앉았다. 마른 두 손이 살짝 떨렸다. 그 짧은 글을 몇 번이고 되풀이해 읽었다. 마음은 더 이상 아프지 않았다. 단지 싸늘한 공허함이 스며들 뿐이었다. 걱정이라니? 내가 차갑게 식은 밥을 삼키며 흘린 밥알을 주워 담으며 한밤중 서랍 여닫는 소리를 들으며 숨죽여 울던 그때 그 걱정은 어디에 있었단 말인가. 곧이어 더 길고 급한 문자가 도착했다. 엄마, 내가 잘못했어. 너무 후회돼. 나 바꿀게. 우리 엄마 잘모실게. 엄마, 제발 집에 와. 나는 쓴웃음을 지었다. 마른 바람이 낡은 벽을 스치는 듯한 웃음이었다. 바뀐다니? 그리 쉽게 바뀔 수 있었다면 왜 나는 그 오랜 시간 침대 끝에 앉아 눈물을 삼켜야 했단 말인가? 왜 나는 깨진 가족의 조각을 스스로 주워 담으며 그 눈물을 감춰야 했단 말인가? 전화는 또 울리고 또 다른 문자들이 줄지어 도착했다. 엄마, 이제 화 풀어. 내가 너무 힘들어서 그땐 아무 생각도 못했어. 엄마 필요한 거 말만 해. 다 해줄게. 제발 엄마, 엄마가 괜찮다고만 말해줘. 나는 전화기를 집어들고 떨리는 손가락으로 통화 버튼을 누르려 했다. 그 순간 마음 한켠이 풀어지며 눈물이 터질 듯 속삭이고 싶었다. 엄마야, 엄마 괜찮아. 엄마는 여전히 널 사랑한단다. 하지만 내 손가락은 버튼 위에서 멈췄다. 나는 눈을 감고 깊게 숨을 들이쉬었다. 그리고 바닷바람이 방금 솟구쳤던 그 감정을 차분히 씻어가도록 맡겼다. 나는 이제 더 이상 화가 나지 않았다. 그 화는 이미 수많은 밤 고독 속에서 눈물과 함께 다 소진되어 버렸다. 지금 내 안에 남은 것은 뼛속 깊이 스며든 피로 그리고 저 먼 바다 거품처럼 가볍게 흩어진 체념뿐이었다. 나는 늦은 후회의 약속도 상처가 이미 흉터가 된 뒤에 사과도 더는 필요하지 않았다. 그날 밤 나는 창가에 앉아 얇은 달빛이 반짝이는 바다를 바라보았다. 바닷바람이 거의 하얗게 변한 머리칼을 날리고 파도 소리가 마치 내 마음을 다독이듯 리듬을 타며 해안에 부딪혔다. 전화기는 여전히 주머니 속에서 진동했지만 나는 더 이상 손을 뻗지 않았다. 그저 그 자리에 앉아 파도 소리를, 바람 소리를, 그리고 조용하고도 평온히 뛰는 내 심장 소리를 들었다. 수년 만에 처음으로 나는 기다리지 않았고 애타게 바라지 않았고 더는 아프지 않았다. 밖에서는 여전히 바다가 쉼없이 해안에 부딪히며 필요 없는 것들을 쓸어가고 있었다. 그리고 나는 마침내 손을 놓는 법을 배웠다. 남은 삶을 나 자신을 위해 사는 법을 배웠다. 그날 밤 나는 창문을 살짝 열어두었다. 바닷바람이 방 안으로 스며들며 짭조름한 냄새와 밤이슬의 습기를 실어왔다. 전화기는 여전히 간간히 진동했지만 이제 나는 놀라지도 않았고 준호라는 이름이 화면에 빛날 때마다 가슴이 아프지도 않았다. 그 진동 소리는 마치 파도가 바위에 부딪혀 조용히 사라지는 것처럼 의미 없이 흩어졌다. 나는 멀리 바다를 바라보았다. 물결 위로 달이 걸려 있고 흐릿한 빛이 반짝이는 바닷물을 비쳤다. 바람이 내 백발을 휘날리고 여윈 뺨을 스쳤다. 나는 눈을 감고 파도 소리를 들었다. 그리고 더는 애절하게 바라지 않는, 더는 늦은 부름에 아파하지 않는 내 심장의 고요한 박동을 느꼈다. 그 순간 나는 깨달았다. 하나의 문이 이제 정말 닫혔다는 것을. 나는 더 이상 누군가의 손길을 기다리지 않았고 늦은 약속에 기대지도 않았고 어떤 응답도 갈구하지 않았다. 나는 내 삶의 새로운 문턱을 넘어섰다. 이제는 나와 바다와 바람 그리고 오래도록 찾아 헤맸던 평온만이 남았다. 그리고 이튿날 아침 햇살이 작은 창을 통해 낡은 나무 책상과 발코니에 갚인 노란 국화에 내려앉을 때 나는 알았다. 나는 마침내 내 삶의 남은 시간을 보낼 곳을 그리고 잃었던 나 자신을 다시 찾았다는 것을. 그날 아침
아침 햇살이 작은 창을 통해 낡은 나무 마룻바닥과 긁힌 나무 탁자 위 발코니에 갓 피어난 노란 국화꽃 위에 따뜻한 황금빛을 드리웠다. 바닷바람이 불어와 빗물 머금은 들풀 냄새와 짭조름한 내음을 실어와 살갗을 스쳤다. 그 순간 마음은 이상할 만큼 가벼워졌다. 나는 침대 가장자리에 앉아 따뜻한 생강차를 두 손에 감싸 쥐고 멀리 바다를 바라보았다. 파도는 여전히 해안에 부딪히며 더 이상 아프지 않은 심장의 박동처럼 잔잔한 리듬을 이뤘다. 나는 하루하루를 느리게 살았다. 이른 아침, 나는 골목 끝 작은 시장으로 걸어가 신선한 채소, 막 어부가 잡아 올린 생선, 감자 몇 개, 파 한 줌을 샀다. 단골이 된 상인들은 따뜻하고 소박한 인사말을 건넸다. 오늘도 건강하시죠? 오늘 날씨 참 좋아요. 바닷가에 바람 쐬러 가세요. 아무도 내가 어디서 왔는지 묻지 않았다. 아무도 나를 의심하거나 동정하거나 살피는 눈길로 바라보지 않았다. 나는 이 작은 마을의 평범한 노파일 뿐이었다. 그 사실이 내겐 무엇보다도 소중했다. 점심에는 작은 밥상을 차렸다. 따뜻한 미역국, 노릇노릇 구운 생선, 쫀득한 흰쌀밥 한 공기. 나는 급하지 않게 천천히 꼭꼭 씹으며 먹었다. 더 이상 서두르지 않았고 더 이상 억지로 삼키지 않았으며 누구에게도 눈치를 보며 고개를 숙이지 않았다. 그릇을 하나하나 씻고 탁자 구석을 닦고 발코니에 화분에 물을 주었다. 그 작은 일들은 내가 진정 나를 위해 살고 있음을 증명하는 순간이었다. 저녁이 되면 나는 발코니에 의자를 놓고 앉아 바다가 저녁 노을에 물들어가는 모습을 바라보며 파도 소리를 들었다. 바닷바람이 백발 사이를 스치고 여윈 뺨을 살며시 어루만지며 내 숨결을 따라 스며들었다. 나는 눈을 감고 바람과 파도 소리에 몸을 맡겼다. 그 순간 나는 깨달았다. 오랜 세월 찾아 헤맨 자유와 평온은 누군가가 주는 것도 누군가가 빼앗을 수 있는 것도 아니었다. 주머니 속 전화기는 여전히 간간히 진동했다. 여전히 준호의 번호, 여전히 늦은 사과의 메시지. 그러나 이제 나는 슬프지도 아프지도 애타게 바라지도 않았다. 그것은 그저 다친 과거의 한 자락일 뿐이었다. 만약 누군가 나에게 물어온다면, 할머니, 나이 들어 이렇게 혼자 사는 게 외롭지 않으세요? 나는 미소 지으며 가장 평온한 목소리로 대답할 것이다. 한때는 너무 외로웠고 너무 아팠지요. 하지만 이제 나는 그 집에 살지 않아요. 그게 내 인생의 가장 큰 해방이에요. 밖에서는 여전히 파도가 끊임없이 해안을 두드리며 불필요한 것을 쓸어가고 있었다. 그리고 나는 마침내 그 파도처럼 스스로를 얽매던 것을 놓아줄 수 있게 되었다. 하늘 위로 한 마리 외로운 새가 바다 위를 가로질러 날아가며 물결의 그림자를 드리웠다. 그 새는 자유롭고 당당했다. 나는 그 새를 바라보며 마음이 한없이 가벼워짐을 느꼈다. 남은 내 삶은 그 새처럼 살리라. 더 이상 얽매이지 않고, 더 이상 붙잡히지 않고, 더 이상 가치 없는 것들로 상처받지 않으며